여러분 안녕하세요. 랩을 레블입니다. 안녕. 오늘도 얼굴이 없는 화면이에요. 오늘은 왜냐면 일상 영상이기 때문이죠. 굉장히 빠르게 지금 강화 필름을 바꿔서 붙여볼 거예요. 제가 갤럭시 리뷰 영상을 찍었는데 여기 제 케이스랑 강화 필름을 궁금해하시는 분들이 많더라고요. 그래서 저번에 편집 없이 일상 영상처럼 간단하게 이 케이스랑 강화 필름에 대해서도 제가 영상을 업로드 했었어요. 혹시 케이스 궁금하신 분들은 제 영상 중에 케이스 관련 영상 보시면 강화 필름 후기도 있으니까 참고하시면 될 것 같아요. 자, 오늘은 후속편입니다. 또 다른 강화 필름을 붙여볼 거예요. 여기 보면 빠졌어. 일단 케이스 빼고 진행할게요. 굉장히 빠르게 진행할 겁니다. 으악! 굉장히 빠르게 진행합니다. 케이스 더 빼고 케이스 더 빼고 드디어 뺐어. 자, 그리고 닦는 건 안에 있겠죠? 지금 끼고 있는 필름은 지문이 좀 많이 묻었네요. 여기 보시면은 살짝 떠 있어요. 저번 영상에서도 보셨겠지만 여기 가장자리가 투명색이라서 뜬 게 보입니다. 이렇게 보이죠? 살짝 떠 있는 게 보이죠? 깔끔하지가 않죠, 이쪽이. 자, 그래서 새로 운 필름은 별 5 제품이에요. 그리고 18,000원이고 여기 가장자리가 검정색이에요. 네, 한번 붙여볼게요. 이것도 역시 개봉을 빠르게 오, 여기 이렇게 들어있어. 자, 보면 짠! 네, 이렇게 검정색으로 마무리가 돼 있어요. 혹시 뜬다 해도 잘 안 보일 것 같아요. 자, 일단은 닦아줄게요. 안에는 뭐 이거는 먼지 제거하는 스티커고 닦는 것까지 이렇게 들어있네요. 마른 천 안 들어있어. 아, 이거 닦는 거 아니지? 자, 이거 제거해볼게요, 여러분. 뭔가 아깝다. 아, 깨진 것 같아요. 아, 살짝 깨졌네요. 자, 이렇게 제거해주고 반짝반짝. 이게 테두리만 붙는 거라서 강화 유리가 테두리 부분을 더 신경 써서 닦아주세요. 아, 근데 정말 갤럭시 S8, S8 플러스는 진짜 그냥 핸드폰 자체가 제일 예쁜 것 같아요. 아무것도 안 씌운 순정 핸드폰 그 자체, 그쵸 여러분? 저 이 공면이 너무 좋아요. 마른 천 대신 뭐 이것도 마른 천이니까 짠! 이렇게 깨끗하게 닦았어요. 먼지가 있으신 것 같은 분은 이 스티커 이용해서 제거해 주시면 됩니다. 저는 먼지 그닥 없는 것 같아서 그래도 한번 해줄게요. 다른 데 비해서 스티커가 되게 큰 것 같아요. 그쵸? 이렇게 스티커로 먼지 제거까지 해준 다음에 필름을 제거하고
먼지가 또 들어갔어. 마지막 한 톨까지 제거해준 다음에 강화 필름은 굉장히 붙이기 쉬워요. 그냥 위아래만 맞추시면 됩니다. 살짝 왼쪽으로 치우친 것 같아서 짠! 여러분, 이렇게 딱 맞게 붙였어요. 다시. 네, 다시 붙였는데 뭐 특별히 먼지 들어가거나 그런 건 없습니다. 접착면이 가장자리에 있기 때문에 가장자리 쪽을 잘 붙여주세요. 한 번 더. 이거는 뜨지 않고 가장자리가 검정색이라서 안 보이는 건지 잘 모르겠지만 굉장히 잘 부착됐어요. 그냥 대자마자 부착이 됐습니다. 뜬 것도 안 보여요. 자세히 보여드릴게요. 보이시나요? 뜨지 않았어요. 이쪽도. 네, 이렇게 전 필름보다는 훨씬 깔끔하게 붙어서 핸드폰 자체도 깔끔해진 것 같아요. 기분 좋네요. 자, 제가 쓰는 강화 필름 보여드렸어요. 궁금하신 분들 도움이 되셨으면 좋겠어요. 다음에 또 재밌고 유익한 영상 많이 가져올 테니까 레블 유튜브 구독 부탁드려요, 여러분. 카카오TV에서 레블TV라고 한글로 검색하셔서 친구 추가도 부탁드려요. 안녕.